މި ވައްކަން ކުރުމުގަ އަމަލީ ގޮތުން ބައިވެރިވި ދެމީހަކު ހެންވޭރުގަ ހުރި ގެއެއްގެ ތެރޭގަ ތިއްބާ ފުލުހުންގެ ބެލުމުގެ ދަށަށް ގެނެވިފައިވޭ. މިމީހުން އެވަގުތު ތިބި ކޮޓަރި ތެރެއިން ގިނަ އަދަދެއްގެ ފައިސާވެސް ފެނިފައިވޭ. އަދި މި މައްސަލައާ ގުޅިގެން 18 އަހަރު މަތީގެ ތިން މީހަކު މިހާރު ވަނީ ހައްޔަރު ކުރެވިފަ. ދެން ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން މިހާތަނަށް މި ތަހުގީގުން ކުރެވުނު މަސައްކަތުން 70,730 ރުފިޔާއާ އެ މީހުން ވަގަށް ނެގި 2 ލައްކަ ރުފިޔާ ތެރެއިން ހަރަދުކޮށްގެން ގަނެފައިވާ ގިނަ އަދަދެއްގެ ތަކެތި ފުލުހުންގެ ބެލުމުގެ ދަށުގަ މިހާރު ވަނީ ރިކަވާ ކުރެވިފަ.